మీ అందరికీ ఈ వీడియోకి స్వాగతం మునుపటి వీడియోలో మనం ఏదైనా బిందువు నుండి వృత్తంపైకి గీసిన స్పర్శరేఖల సంఖ్య మరియు వృత్తం బయట ఉన్న ఏదైనా బిందువు నుండి వృత్తంపైకి గీసిన స్పర్శరేఖల పొడవు గురించి అధ్యయనం చేశాము ఇవాళ మనం ఈ వీడియోలో స్పర్శరేఖల ఆధారంగా ఉదాహరణలు చూద్దాం రెండు సకేంద్రియ వృత్తాలు అంటే కాన్సెంట్రిక్ సర్కిల్స్ వీటి వ్యాసార్థాలు ఓఎం మరియు ఓబి వరుసగా ఆరు సెంటీమీటర్లు మరియు పది సెంటీమీటర్లు ఉన్నాయి ఇందులో పెద్ద వృత్తం యొక్క వృత్తజ ఏబి చిన్న వృత్తం యొక్క స్పర్శరేఖ అయితే ఏబి యొక్క పొడవును కనుగొనండి ఏబి యొక్క పొడవు కనుగొనడానికి వీడియోని ఆపి పరిష్కరించే ప్రయత్నం చేసి మీ సమాధానాన్ని సరిచూసుకోండి ప్రశ్న నుండి చిన్న వృత్తం యొక్క వ్యాసార్థం ఓఎం ఆరు సెంటీమీటర్లకు సమానమని పెద్ద వృత్తం యొక్క వ్యాసార్థం ఓబి పది సెంటీమీటర్లకు సమానమని మనకు తెలుసు మరియు ఏబి చిన్న వృత్తం యొక్క స్పర్శరేఖ ఇంకా వృత్తం యొక్క స్పర్శరేఖ స్పర్శబిందువు గుండా వెళ్లే వ్యాసార్థానికి లంబంగా ఉంటుందని మనకు తెలుసు కాబట్టి కోణం ఓఎంఏ మరియు కోణం ఓఎంబి లంబకోణములు అవుతాయి ఇప్పుడు లంబకోణ త్రిభుజం ఓఎంబిలో పైతాగ్ర సిద్ధాంతం ప్రకారం వర్గము ఓయం వర్గము కూడితే వర్గముకు సమానం అవుతుంది ఓబి ఓఎం విలువలు ప్రతిక్షేపించి సాధిస్తే ఎంబి విలువ ఎనిమిది సెంటీమీటర్లు లభిస్తుంది ఇప్పుడు ఒకవేళ మనం ఓ మరియు ఏ బిందువులను కలిపితే లంబకోన త్రిభుజం ఓఎంఏ లభిస్తుంది ఇందులో ఓఏ పెద్ద వృత్తం యొక్క వ్యాసార్థం అవుతుంది లంబకోన త్రిభుజం ఓఎంఏలో మళ్లీ పైతాగర సిద్ధాంతం సహాయంతో మనకి ఏఎం విలువ ఎనిమిది సెంటీమీటర్లు లభిస్తుంది చిత్రంలో మీరు చూడవచ్చు రేఖలు ఏఎం మరియు ఎంబీలని కలిపితే పెద్ద వృత్తం యొక్క జా ఏబీ లభిస్తుంది కాబట్టి ఏబీ యొక్క పొడవు పదహారు సెంటీమీటర్లు అవుతుంది మీరు సరిగ్గా గమనిస్తే బిందువు ఎం స్పర్శరేఖ ఏబీ మరియు చిన్న వృత్తానికి స్పర్శ బిందువు అని అర్థం అవుతుంది జ్యా ఏబీని రెండు సమాన భాగాలు ఏఎం మరియు ఎంబీగా విభజిస్తుంది దీని ఆధారంగా మనం చెప్పవచ్చు రెండు సకేంద్రీయ వృత్తాలలో పెద్ద వృత్తం యొక్క జ చిన్న వృత్తాన్ని తాకుతుందో అది స్పర్శబిందు వద్ద సమద్విఖండన చెందుతుంది దీనిని మనం వేరే ఉదాహరణల సహాయంతో కూడా పరీక్షించవచ్చు ఇవాళ మనం ఈ వీడియోలో రెండు సకేంద్రీయ వృత్తాలలో పెద్ద వృత్తం యొక్క జ ఆధారంగా ఒక వాస్తవం తెలుసుకున్నాము మరుసటి వీడియోలో మనం వృత్తం మరియు దాని స్పర్శరేఖల ఆధారంగా మరికొన్ని ఆసక్తికరమైన ఉదాహరణలు చూద్దాము